안녕하세요. 오늘은 한국의 아름다운 전통 홀레복을 그려봤습니다. 어릴 땐 새롭고 화려한 것들이 더 좋아 보였는데 나이가 들수록 오래된 것, 옛것이 주는 깊이와 정서가 더 와닿죠. 특히 전통 한복의 색감, 자수 하나하나에도 깊이와 의미가 남다르게 느껴지네요. 우리의 삶도 그런 것 같아요. 마치 시간이 지나야 비로소 보이는 가치가 있는 것처럼요. 나이 들어가는 티가 너무 팍팍 나나요? 오늘 하루는 당신이 소중하게 여기는 옛것을 한번 떠올려 보시기를 바랍니다.